อิหยังที่เฮ็ดให้ป้าอ้อได้ก้าวข้ามอุปสรรคมาได้เนาะจ้า แล้วก็ตั้งใจจะเดินตามเป้าหมายต่อ ก็คือความบ่คิดหยังหลายกับชีวิตจ้า ความสนุกสนานกับชีวิต บ่คิดหยังหลายกับชีวิตจ้า ก็เพราะว่าชีวิต เราก็บ่ได้ไปโฟกัสอุปสรรคนั้น บ่ได้ไปโฟกัสความยากลำบากตรงนั้น ก็โฟกัสแต่การใช้ชีวิตของเจ้าของ การคุยกับเจ้าของ การสนใจชีวิตเจ้าของ สนใจความสุขเจ้าของน่ะจ้ะ มันก็จะเฮ็ดให้เฮาอะ เหมือนมีพลังขึ้น แล้วก็บ่ได้คิดหยังหลายกับสิ่งแวดล้อมข้างนอก หรือว่าสิ่งภายนอกของเฮาน่ะจ้ะ ก็เฮ็ดให้ชีวิตเฮามีชีวิตชีวาขึ้นมานำจ้ะ ก็โฟกัสแต่ความสำคัญของชีวิตเจ้าของ ชีวิตที่สนุกสนาน ชีวิตที่มีความสุขจ้ะ นี่ล่ะจ้ะ ก็คือสิ่งที่เฮ็ดให้ป้าอ้อมีพลังขึ้นมาทำคลิปต่อจ้ะ ก็อย่าไปโฟกัสปัญหา เป็นเรื่องภายนอก เป็นสิ่งของบ่ควรที่จะเก็บมาคิดหยังหลายเนาะจ้ะ คิดแต่เรื่อง สนใจแต่เรื่องชีวิตเจ้าของจ้า ขอให้เป็นวันดีๆ จ้า